왔어 딸? 그래. 잘 받았어. 가자. 가자. 수련 씨 미안해요. 나 좀 살려줘. 잠시 후 목적지 부근입니다. 이거 어디서? 아, 그럼 소고기 먹자. 아, 이미 지금 저 김치찌개 끓이고 있어. 나을 수가 있어? 왜?
가자. 가봐, 천천히 가. 엄청 차가울 것 같은데? 가을에 들어가려면? 너무 차가워. 계곡이니까. 일로 와서. 야, 가을이 시원하겠다. 날이 춥대. 하나, 둘, 셋. 아, 잠깐만. 하나, 둘. 기다려봐. 하나, 둘, 셋. 시원하잖아. 그렇게 앉아있으면 적응을 못해. 내가 도와주는 거잖아. 이건 좀 아닌 것 같아. 왜? 벌레 너무 많아, 필수래. 아빠가 갔어. 여기 오르고 내리기 편하겠지? 계단이라. 시원하다. 여기 앉으면 재밌겠다. 그지?
해. 하나, 둘, 셋. 해, 뭐야. 재밌다. 나 하나, 둘, 셋. 여기로 떠야지, 멀리. 오, 이쁘다. 됐어. 간다. 어디가? 돌돌돌 밀어. 옳지. 아빠처럼 방향 틀어.